요즘 피부가 너무 건조하고 예민해졌다는 느낌 드세요? 그럴 때 필요한 건 강한 성분이 아니라 바로 진정입니다. 아줄레 성분은 캐모마일의 자연 성분이라 피부 열감과 자극 신호를 빠르게 잠재워요. 바르는 순간 느껴지는 차분해지고 시원해지는 피부. 각질 관리 후, 모공 관리 후 민감해진 피부에 딱 필요한 세럼입니다. 피부를 누르지 않고 편안하게 안정시키는 진정 케어. 예민해질수록 피부는 진정을 원합니다. 에클라도 아줄렌 세럼.